ก็ต้องลงไปชุมชนเนาะ ไปเซาะหา ไปเซาะซื้อจากป้ออุ๊ยแม่อุ๊ย ตี้เปิ้นทอผ้า ตี้เปิ้นเย็บผ้าอยู่ตี้บ้านนะเจ้า แต่ปัจจุบันนี้นะเจ้า จะเห็นได้ว่าทุกห้างร้านนะเจ้า ได้นำสินค้าผลิตภัณฑ์พื้นเมือง ผ้าฝ้ายบ้านเฮาเนี่ย ขึ้นมาวางจำหน่ายบนห้างสรรพสินค้านะเจ้า ทำไมถึงเป๋นอย่างอั้นนะเจ้า เฮามาหาคำตอบพร้อมกั๋นเลยนะเจ้า สินค้าส่วนใหญ่ก็ไปเอาจากในหมู่บ้านเนาะ ตี้เปิ้นเอามา บางทีก็ถนนคนเดินตี้จาวบ้านเปิ้นเอามาวางขาย เปิ้นบ่มีหน้าร้าน เปิ้นบ่มีร้านตี้จะมาขายเนาะ เลยไปฮับเปิ้นมาก็จ้วยเปิ้นระบายของ นี่ค่ะ ส่วนมากจะเป๋นคนเมือง คนบ้านเฮาเนี่ยเจ้า แล้วก็หมู่ตี้มาประชุมอบรมเจ้า ด้วยชีวิตตี้ฟั่งฟ้าว ก๋านหื้อความสะดวกสบายรวดเร็วกับผู้ซื้อ จึงเป๋นเรื่องจ๋ำเป๋น ป้อก๊าแม่ก๊าจึงได้รวบรวมเอาสินค้าจากชาวบ้านในชุมชน ซึ่งส่วนใหญ่บ่สามารถตี้จะเปิดหน้าร้านได้ และบ่มีความถนัดในก๋านก๊าขาย จึงได้เอามารวบรวมไว้ในห้างสรรพสินค้า เป๋นแหมช่องทางนึ่งในก๋านเข้าถึงของผู้บริโภค และเป๋นก๋านเพิ่มลูกค้าหน้าใหม่ หื้อทั้งชาวต่างชาติ และชาวไทยแหมตวยเจ้า